কষ্ট অইতো না। অখন রে ভাই সংসারো থুড়া সুখ করতাম পারমু। ওরে ভাই হুন্ডার অখন আনাই, বুঝছত নি? সংসারো রে ভাই থুড়া সুখ আইছে। বাজার উজারর দরকার লাগলে আমারে কইস, নিয়া দিমু। ওরে ভাই, অখন বাজারর পয়সা কই বাঁচাইতে পারমু। ই কে বা? ইখান কিতা চালাইয়াইন? মাই, ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আছি রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। মাই, ই কিতা বাবা, ইখান কিতা চালাইয়া বা? দেখরায় নি? এরে বাবাই, ইখান কিতা বা? আরে, ইখান কিতা দেখরায় না নি? ইখান হুন্ডার, হুন্ডার। কিতা কও? হুন্ডার, হুন্ডার। মাই, ইখান হুন্ডার নি বাবাই? ওই বা, ইখান তো দেখিয়ার হুন্ডার। এরে বাবাই, ইখান কার বা? ইখান আমার রে ভাই, ইখান আমি কিনছি। মাই, ই কিতা কও বাবা, ইখান তুমি কিনছো নি? ওরে ভাই, আস্তা দিন বুঝছো নি, বেটি ধরে বাজারে আটে যাওয়া লাগে। আর আমার বেটি ওগুরে দোষী নষ্ট ভাই। এর লগে কুনু খরচ অইয়া দে না, একবারে কথা অইয়া দে। ও বারবার আমার বাজারো দৌড়া লাগে না। তার লাগি রে ভাই সাইকেল অখান আনছি। ও বুঝছি, বুঝছি রে বো, বাজার আটো যাওয়ার লাগি সাইকেল ইখান আনছো না নি? ওরে ভাই, দিনো মনো কয় 42 বার বাজারো যাওয়া লাগে, বেটি ধরারে। আর একবার বাজারো যাওয়াত গাড়িওয়ালার আগে রে ভাই 60 টেকা। অত টেকা কও চাইন কান থাকি আইতো? অতার লাগি রে ভাই এক লগে সাইকেল আন লইলাইছি। ওই বাজারো যাওয়ার টেকাগুন বাঁচিবো। ওই, ইখান ঠিক কইছো রে বা, বাজারো যাইতে কত খরচ লাগে, হি? ও হুন্ডার কিনিল যখন বাজারো যাওয়ার টেকা আর লাগতো নায়, কিতা কও? আচ্ছা রে বাবাই, হুন্ডার ইখান কত দি আনলায়? ভাই রে, হুন্ডারো আমার বউত টেকা গেছে গি। কাগজ প্রায় 1 লাখ টেকা গেছে গি রে ভাই। ইয়া আল্লাহ, ই কিতা কও বাবাই? ও হুন্ডার অখানর দাম 1 লাখ টেকা পড়ি গেছে নি বা? বাইরে টেকা যাউক গি, বুঝছত নি? নিজে যে সানোয়ারাম পাইমু অখানো বলত। আস্তা দিন বাজারো দৌড়িতে দৌড়িতে রে ভাই, শরীরর অবস্থা থাকে না। ওই, ইখানও ঠিক কইছো রে বা, টেকা দি আনিয়াও যুদি নিজে আরাম পাও না নি, আস্তা দিন খালি বেটিয়ে বাজারো ফাটায় নি। ওই রে ভাই, আস্তা দিন একটা না একটা লাগি বাজারো ফাটায়। কও চাইন, কিলা আমার জানে যাতো। ও, অতার লাগি রে ভাই, হুন্ডার অখান আনা। ওই, ওই, বুঝছি রে বা, বেটিয়ে বেশি বাজারো ফাটাই দিন। তে অখন রে বা তুমার আর বেশ কষ্ট উষ্ট অইতো নায়, নায় নি? আরে ভাই, অখন বেশ কষ্ট উষ্ট অইতো না। অখন রে ভাই সংসারো থুড়া সুখ করতাম পারমু। ওই, ওই, ঠিক আছে রে বাবা, অখন থুড়া সংসারো সুখ করতায় পারবায়, কিতা কও? ওরে ভাই, হুন্ডার অখন আনাই, বুঝছত নি? সংসারো রে ভাই থুড়া সুখ আইছে। ওই, ওই, ঠিক আছে রে বাবা, সুখ আইছে অখন সংসারো তুমার, কিতা কও? হুন্ডার অখান আনাই, হি? ও দেখ, আমার দোস্ত গুয়ার, ওগুরে একটা ডাক দেবে। হুন্ডার অখান দেখতে যাইবো। কানো বাবাই, ও আইরা নায় নি? তে তুমি ডাক দিলাও, ডাক দি কও ভাই ইতা। ওই, ও ভাই, হুন যাবে। দেখা যাক কিতা আনছি। কিতা বেটা, ডাকত কিতার লাগি? ও দেখ কিতা আনছি। ও, অখান কিতা? ইখান কিতা বেটা, হুন্ডার নি? তে বেটা, তুই ইখান আনিস, ও কিতা আনে না নি? ওই, ওই, সৌ, না বা, দূর, ইতা কিতা কও? ও বাবাই, হুন্ডার আনছইন তাইন, ও দেখো কি হুন্ডার আনছইন, দেখরায় নি? বাজার উজারর দরকার লাগলে আমারে কইস, নিয়া দিমু। ওরে ভাই, অখন বাজারর পয়সা কই বাঁচাইতে পারমু। তোর লোকেরে ভাই গেলে যে গাড়ি ভাড়াগুন বাঁচবো। ওই, ওই, তো তুমার দরকার লাগলে বুঝছো নি, তানরে কইও, তান লগে যাইবায় গি, আর অতা কষ্ট করা লাগতো না। নাই রে ভাই, তুই আরো বিপদ করে দিবে। আমি চালাইয়া নিমু, চার্জ কুনুদিন তুই হইবে। তুমি করে বলে করে বউ, না করে বলে তুমি ডাইরেক্ট নিতাম পারতাম না। ওই, ওই, ঠিক আছে, না, না, তাইন চালানি পারইন না, তানরে কিয় দিতায়, রিস্ক আছে, বন্ধ লইয়া উল্টিয়া পড়ি যিবা, কিতা কও? ওই, ওই। এই যে কইবো আমি ফালাইছি। ওই, ওই, এলা আরো বিপদো পড়বায়, কিতা কও? কে রে বাবা, দেখি তুরা চালাও চাই। উবারে ভাই, অখানো একটা ডিস্টার্ব ধরি দিছে। পুরা টেক্কা দেওয়া লাগবো। বন্ধু, দুইটা টেক্কা দেস না। ওই বাবা, এই দুইটা টেক্কা দিলাও রে ভাই, আল্লাহ, নয়া গাড়ি আনিয়াও ডিস্টার্ব ধরিল নি, কও চাই। দেও, অইছে। যাও, যাও। দেও, জোরে টেক্কা দেও। দেও, গেছে, গেছে, দেও। গেছে। অনে রে বাবাই। তানরে লইলাও, তে নিতায় না, তানরে। লইলাও, লইলাও। উঠি যাও দুইজন। হায় রে। দেও। চালাও, চালাও। গাড়া নি? ওই। ইস রে বো। আচ্ছা রে বো, তে আর তুমি তাইন যেলা পারো যাও, বুঝছো নি? আমি যাইয়ার গিয়া রে বাবা। হ্যাঁ? টেক্কা দেও। আচ্ছা, টেক্কা দিয়ার রে বাবা, বুঝছো নি রে? অখন একজন লামি যাও আর একজনে টেক্কা দিয়া গাড়া খান পার করো, বুঝছো নি? আচ্ছা, তে রে ভাই, বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।